আইতাম। আমরা কদমতলীত উঠছি, হুমায়ুন চত্বর আইয়া কইছি, "ভাই, আপনে অস্তে চালাউক্কা।" চণ্ডীরপুল আইয়া এক সিএনজিরে আউট করছে। এর বাদে সোহাগ গাড়িরে যাতা মারতে গিয়া সে আরেকটা গাড়িরে আউট কইরা বাদে আইয়া হামাইছে ইয়ো ভাই। মানে কার হামাইছে, হেও হামাই গেছে আইয়া। হামাইয়ার লগে লগে নগদ আমরা কইতে কইতে অ্যাক্সিডেন্ট করি। আপনে অউ বাসর যাত্রী আছলা? আমরা 3 নম্বর সিটে যাত্রী। মানে আপনার কথা অইলো বাসে রং করছে? বাসে পুরাটা রং করছে। আমরা দুয়াই দিতাম বলে, "ইলা চালাও না, আরো চলো চালাও।" চারটা লইয়া আইছি। এর বাদেও চালাইছি। আমরা আরো জন যাত্রীর সাথে কথা বল। কার ইবায় যাইরো, হে তার রাইট পথে যাইরো। হে আইয়া স্টাইল করি আর বেটারে মারিলতো পারেনি। আমরা বাসো অতজন মানুষ আছলাম, আমরার কিতা অইলো অবস্থা? কারো যে তিনজন মানুষ আছলা, তিনজন আহত, তারা বাঁচবা কি মরবা, তার কুনু গ্যারান্টি নাই। আমি চাই এরে প্রশাসন আতো দেওয়া হোক, এ শাস্তি পাউক। ও তো গিয়ে রাত। এই গাড়িটি সিলেট থেকে ঢাকা যাওয়ার পথে সেই কারটি আমরা দেখানোর চেষ্টা করছি, আপনাদের দেখানোর এইভাবে যে অ্যাক্সিডেন্টটি ঘটেছে, সরাসরি এই যে গাড়ির অবস্থা একটু আমরা যদি আপনাদের দেখানোর চেষ্টা করি, প্রিয় ভিউয়ার্স, এই যে কারকে ধাক্কা দিয়ে বাস, কয়জন, কারো কয়জন যাত্রী? কারো কয়জন যাত্রীর অবস্থা খারাপ, একটু কইবা নি? বাবা, কিতা দেখতাম, এই তো অ্যাক্সিডেন্ট দেখিয়া বাবা জানে বরদাস্ত আর নাই, যে ধরনর অবস্থা। কিতা পাইছইন আপনে, একটু তা কউক্কা চাই। না, ও তো পাইলাম, ও দিয় মারলো, কোস্টারে মারলো কাররে, একটা মহিলাও দিলাম ডাক্তারো তুলিয়া। কয়জন আহত, গুরুতর আহত এখানো ওসমানী? আছইন, চার পাঁচজন আছইন। চার পাঁচজন আছইন। চার পাঁচজন আছইন। আপনারার সহযোগিতায় তারারে ওই আল্লাহ, আমরা সহযোগিতা করছি, মেডিকেল দিছি, আল্লাহ হকলরে সাহায্য করতা, দিও করতা। মানে আপনে কইতা চাইরা সম্পূর্ণ বাসে রং করছে? ও ইগু বাস তো দেখাও তো গা, অবৈধ তারে মারছে, দেখাও। স্টিয়ারিং ভাঙ্গিছে, স্টিয়ারিং ভাঙ্গিয়া গিয়া ও আর লইয়া ট্রাক্টর খাইছে, খাইয়া। ও, আচ্ছা, আচ্ছা, আচ্ছা। বাসর ব্রেক ফেল করিয়া? ব্রেক স্টিয়ারিং করছে, নাট ভাঙ্গিছে, নাট। নাট ভাঙ্গার কারণে গিয়া ও কার আর ফিরতে ওটা আরো বাজে। জি, জি, জি। দেখছেন, আমাদের সাথে যুক্ত থাকুন। আমরা এই মুহূর্তে লালাবাজার থেকে আমরা সরাসরি সুরমা বাইশা টিভি লাইভে যুক্ত রয়েছে। আপনারা যে যেখান থেকে দেখছেন আমাদের সাথে কমেন্ট করবেন। এই মুহূর্তে একটি সিলেট জগন্নাথপুরগামী একটি বাস এবং একটি কারের সাথে সংঘর্ষ ঘটনা ঘটেছে। সেই সংঘর্ষ ঘটনায় পুরো রাস্তা, এই আমরা যদি বলতে থাকি, একদম লালাবাজার রশিদপুরের পুরো রাস্তায় যানজট সৃষ্টি হয়েছে। সরাসরি আমরা আপনাদের দেখানোর চেষ্টা করছি সেই যানজট। ইতিমধ্যে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। প্রিয় ভিউয়ার্স, এখানে এটা অনেক গাড়িগুলা রাস্তার মধ্যে জাম সৃষ্টি হয়ে গেছে, সেই সরাসরি যানজট আমরা দেখানোর চেষ্টা করছি। যে যেখান থেকে আছেন আমাদের সাথে যুক্ত থাকেন। আমরা যদি আরেকটু আপনাদের দেখানোর চেষ্টা করি, আরও যদি বলতে থাকি, আপনারা একটু রাস্তা দিলাউক্কা, রাস্তা দিলাউক্কা। সেই এই যে কারটি রয়েছে, সেই কারের পরিস্থিতি একটু, সেই কারের যে পরিস্থিতিটি রয়েছে, আমরা আপনাদের, প্রিয় ভিউয়ার্স, এই যে কারটি রয়েছে, সেই কারের যে পরিস্থিতি আমরা একটু, ভাই, আমরা যদি একটু দেখানোর চেষ্টা করি, আপনারা দেখেন, এখানে অসংখ্য জনতা রয়েছেন, সেই এলাকার যে অসংখ্য জনতা, আমরা